안녕하세요, 동기화TV의 시우입니다. 오늘은 물치항으로 이제 삼촌이랑 승희 없이 저가 친구들 데리고 구멍치기 하러 왔습니다. 회 떠먹을 정도 잡아가고 싶은데 잘 될지 모르겠습니다. 그럼 낚시 시작해보도록 하겠습니다. 낚시 스타트! 오늘 몇 마리 예상하십니까? 한 10마리 정도 잡아가고 싶은데 10마리. 이번에 쓰는 미끼는 뭐예요? 크릴 새우랑 이제 밑밥 던져서 하고 있습니다. 오. 옛날에 한번 왔었어가지고 근데 오늘 삼촌이 없어서 잘 될지 모르겠습니다. 잘할 수 있지 너? 저희는 많이 잡을 수 있죠. 지금 뭐 하는 작업이죠? 밑밥을 던졌습니다. 밑밥. 이래야 잡히지 않을까? 지금 밑밥 냄새 맡고 이제 물고기들이 슬슬 오겠지? 잡았다! 잡았어? 잡았어. 뭐야? 근데 뭐야 이거? 완전 새끼인데? 완전 애기네. 아쉽구만. 방아볼까? 아니다. 방생해주자. 준아! 나 잡았어, 준아! 미쳤습니다. 방생. 뭐야 왔다. 이게 아니고 돌에 낀 거. 지금 돌에 몇 번 끼셨죠? 한 7번째. 돌에서 빼는 부분 정확히 알고 있습니다. 돌에서 낚싯대가 꼈을 때 빼는 팁이 있을까요? 세 글자면 됩니다. 시우야! 잡았습니다. 오. 야 이번 거 좀 크다. 야무치. 오. 야 좋다. 뺄 수 있지? 야야야야야야. 야 민준아 네가 진짜 잘한다. 야 좋다 야. 한번 보여주자. 이 요. 정도 되는 것 같아. 10원은 넘을 것 같습니다. 뭐야, 이거 오, 뭐야, 잡았어. 뭐야 이거? 망상어 같은데? 원인가? 오, 이쁘게 생겼다. 망상어면은 못 먹지. 아, 난 챙겨가자. 겨울인데. 그래 뭐 어, 생각하자. 삼촌 모를 거야. 잡았다구나. 오. 잡았다구나. 근데 이거 야, 잠깐만. 아닙니까? 이거 지금 어종이 어떤 건가요? 잠시만. 진호래미를 봐야 되는데. 진호래미 같은데. 아 진올래미? 예. 그거 금어기예요? 지금 잡으면 안 돼. 아 간만에 손맛이 또 왔는데 아쉽다. 방생. 방생해주도록 하겠습니다. 그러면 그래. 팔팔한 녀석인데. 그러면 방생하겠습니다. 저희가 나중에 보자. 잡았어? 오! 오호. 오, 야, 저기 잡았다. 저기도 잡았어? 또 잡아. 야, 크다. 우럭인데 크다. 누가 자꾸 잡아당긴다 했더니 오. 좋아. 1터 2피. 얘들아 잡았어? 없어? 잡았다. 왔어? 오 놀래미인가 보다. 아, 놀래미 왔나 보네. 놀래미는 금어기라서 방생하겠습니다. 아 아쉽다. 얘도 빨리 얘도 산란을 해야지. 잘가. 네, 날이 너무 어두워져가지고 이 방파제는 특히 위험하기 때문에 이제 저희 자리 치워서 올라가 볼까 합니다. 네. 많이 잡지는 못한 것 같은데 일단은 어두워지고 있어서 빨리 일단 올라가서 고기 잡은 거 보여드리도록 하겠습니다. 일단은 망상어 큰 거 하나, 또 도루럭 하나. 오, 얘는 좀 크다. 오 사이즈가 괜찮은데요?
고기는 내가 다 잡았고 이거는 사왔어요. 잘 먹을게. 한 잔씩 먹어봅시다. 이거 제가 따라 드릴게요. 네. 네가? 네. 야, 먹읍시다. 당신의 자락에 당신의 즐길 수 있도록 할아버지 원래 오징어 이거 오징어 되게 좋아해. 아 진짜요? 야 저번에 그 먹다 나머지 냉장고에 놓는데 그거 어떻게 됐는지 모르겠다. 잘 먹었지. 먹었나? 다음날 오징어 볶아 먹었어요. 어우, 다 떨어져. 평생을 바쳐 이룬 자산과 소중한 가족을 위한 부탁이라면 반드시 지켜줘야만 합니다. 저기 있는데. 아 진짜? 아, 당신의 부탁, 네, 입에 맞으세요 할아버지? 좋다. 신앙증 아니 이거 일로 와요. 오징어요? 잘 사왔네. 예중에게 진짜. 유민이 먹어봐. 맛있어 연아? 유빈이도 찍어줘. 시간 난 더 먹으니까 이거 안 좋아 이거. 미나나 개말해요 카메라. 유현이 이거 먹을래? 난 먹으러. 야, 그 밤에들로 어떻게 자니? 이거 추워서. 저희 어제 펜션 잡았어요. 잘했다. 배차인데. 네. 네. 여름 더 춥다. 내일이요? 법무부가 징계위를 오는 10일로 연기했습니다. 문 전 대통령이 절차적 정당성과 공정성이 중요하다는 입장을 뭐 먹는 거야? 와. 사관이 월성 1호기 경제성 평가 조작 의혹을 받는 아. 대구지점 장관 번호를 맡았던 사실을 알고 거기 안 가, 동해안 안 가도 먹잖아요. 시오가 해와서. 그래? 더 많이 잡았어야 했는데. 이거는 먹지도 않았어. 하락이 큽니다. 신격진자가 서울에서만 260명으로 역대 최다를 기록했습니다. 전신 방역복을 입은 수험생이 등 나른형 쏟아져요. 자, 아버지 건배합시다. 건배. 절차적 정당성이 중요하다는 대통령의 발언이 나왔습니다. 일단 숨을 고르고 중재를 강행하더라도 절차 문제로 시비거리를 남기지 않겠다. 다음번에 더 많이 잡아보겠습니다. 복잡한 정치적 배경이 숨어 있습니다. 오늘은 여기까지 자세히 풀어드리겠습니다. 먼저 백연상 기자가 보도합니다. 법무부는 오늘 윤석열 총장에 대한 징계위원회를 열기 다음 주 목요일이 10일 연다고 밝혔습니다. 예, 희우가 바다 가서 도루럭 몇 마리랑 망상어도 한 마리 잡아왔습니다. 그래서 한번 구워봤습니다. 이렇게. 근데 오늘은 주인공이 내가 아니잖아, 희우잖아. 자리 바꿔. 예, 오늘은 희우가 진행하도록 하겠습니다. 부담스러워요. 자, 3, 2, 1. 바다에 가서 그 저번에 삼촌이랑 잡았던데 가서 이제 도루럭이랑 망상어들 덤으로 잡아왔습니다. 먹자. 이거는 망상어고 이거는 도루럭입니다. 오징어에는 맞아 이거 저희 너무 모자랄 것 같아서 사왔습니다. 뭐부터 먹어봐야지. 그래도 메인. 이게 제일 큰 거는 시우. 자. 잡아도 되는데. 자, 오늘은 제가 아닌 시우부터 먼저 맛을 보겠습니다. 얼마나 지금 추운데 12월 달인데 고생해서 잡았을 거야. 힘들더라고 진짜. 이렇게 삼촌이랑 같은 게 진짜 제일 편한 거였어. 살부터 먹어보겠습니다.
살이 탱글탱글하다. 아 살이 뭐랄까 어디 대본 있는 거야? 맛있습니다. 이게 살이 많다 도루렁. 드셔보세요. 자, 시우가 잡은 거 한번. 와, 맛있어요? 걱정했잖아 별로인 것 같아서. 야 어떻게 이런 맛이 나지? 보통 생선을 굽게 되면 이렇게 살이 풀어집니다. 근데 이렇게 흔들어도 단단해 살이. 와 진짜 기가 막히다. 정확한 명칭은 갯볼락이라고 합니다. 갯볼락. 네. 그리고 거기 속초 뭐 고성 양양 이 현지 분들은 돌꺽지. 돌꺽지라고 부르고 이름이 굉장히 많은 고기입니다. 너무 맛있다. 진짜 맛있어. 그러니까 일반 우럭이라고 생각하면 안 돼. 이건. 그나저나 한잔 해야지. 없네. 이런 거 해야 되는구나 이 자리가. 넌 좀 그래. 노력하겠습니다. 시우부터. 그 손으로. 이 자리에 앉으니까 되게 편안하네. 고생했습니다. 고생했어. 시우. 망상어도 맛있는데? 망상어도 지금 이제 겨울이니까 이 물고기들이 그 살이 굉장히 단단해집니다. 그래서 아무래도 이게 탱글탱글하지 살이. 진짜 맛있어요. 진짜. 자, 짠. 먹고 먹어. 이거 먹고 먹어. 자, 망상어. 맛있지? 조기야, 생선 조기. 맞아 그런 느낌이다. 맛있는데? 그러니까요. 망상 버리면 안 되겠다 이제. 부위가 낫다. 망상어 잡으면 이제 방생 안 하겠습니다. 겨울에는, 여름에는 방생, 봄부터는 방생하고. 맛있네. 맛있어. 맛있는데? 시우가 사온 오징어 회. 이건 뭐 맛 없을 수가 없지. 와. 맛있어요 엄청? 겨울 오징어라 그런지 농담 살짝 보태서 설탕 같습니다. 설탕. 굉장히 달지 않아? 쫄깃쫄깃하다 그리고. 진짜 맛있다. 맛있다. 같이 요번에 낚시 여행을 갔던 친구들은 자리를 마련하려고 했었는데 시우가 거하게 어제 회를 쌌답니다. 뇌물이지 뇌물. 돈 좀 많이 썼겠어. 또 갔다 와. 아이, 승희 차례라니까. 쟤는 자연산은 그냥 사올 것 같아. 우리야 뭐든 맛있게 먹으니까. 그리고 이 구멍치기 낚시는 그 나라에서 금지 이 구역을 정한 데가 있습니다. 근데 오늘 같은 뭐 어디 갔었어? 물치항 같습니다. 물치항 같은 경우는 뭐 그런 규제는 없고 전국에서 60개 항만 거기를 지정해 놓은 데가 있습니다. 그래서 그 우리 첫 번째 구멍치기 갈 때도 그 낚시가게 사장님한테 여쭤봤는데 여기는 관계 없다고, 금지 아니라고. 혹시
구멍치기 가실 분들은 그 낚시방 이런데 가셔서 금지인지 아닌지 확인하고 들어가시는 게 좋을 것 같습니다. 아 근데 나 너무 힘들었어. 소주 더 먹어야 돼. 더 갖고 와. 좀 삼겹살 구워 먹자. 어? 삼겹살. 삼겹살 먹어야지. 배고팠어. 지금 배고프지 너도? 아 그러면 배고프니까 삼겹살? 삼겹살 가져와야지. 원래 사이드가 가져오는 거잖아. 아니지. 아니지. 이거 뭐 환상이지. 한 공기 다 먹고 우리 반 공기씩 먹게. 삼겹살 먹어봐. 삼겹살 먹어보겠습니다. 나 소금. 소금은 뜨거워도 되니까 여기다. 진짜 맛있다. 문제가 있어 근데 맛있는 걸 먹으면 진행이 잘 안 돼. 먹느라 집중하냐고. 맞아요. 이게 뭔가 한 입은 먹고 그 여러분들한테 전달을 해드려야 되는데 그럴 생각이 이게 내외에서 자꾸 이거 먹는 것만 땡기는 거지. 일단 먹고 봐야 돼. 그러다 우리가 다 먹고 나서 얘기를 많이 하잖아. 그거 어쩔 수 없어. 이거 한잔 해야지. 그 삼겹살을 우리가 한두 번 먹는 게 아니잖아. 근데 먹을 때마다 항상 놀랍죠. 오늘은 또 된장찌개까지 또 나와가지고 진짜 여기다가 된장찌개 끓이면 순식간에 밥 2공기는 그냥 사라질 수 있습니다. 찌개 잘 끓였다. 네 오늘 도루럭에 삼겹살까지 너무 맛있게 먹었습니다. 동기화TV 구독, 좋아요. 알림 설정까지 눌러주세요. 감사합니다. 감사합니다. 하는데 근데 그때도 아무 느낌이 안 났어. 진짜 요만했거든 장어가. 근데 또 뭐야 버려야 되는 살려줘야 되는데 난 이 생각을 하는데 이제 걔네는 눈 또 돌아가는 거지. 라면 먹다가 와가지고 이러면 또 내가 눈 돌아가는 거야. 그럼 돌지 안 도니? 저런 상황에서? 얼마나 힘들게 굽는데? 너 때?